들어갈까? 응. 무거운 공기만 가만 가득한 밤. 천천히 해, 두준아. 오케이, 오케이. 무거운 공기만 가득한 밤 숨 막혀 이 공간. 두준아 아니면은 굳이 호흡 안 섞어도 되니까 좀 가볍게 부르면서 약간 박자를 더 잘 타려고 하면은 오케이. 공기만 가득한 밤 숨 막혀. 되게 자연스러운 거 같아. 두준이 넌 어때? 나는 괜찮아. 너 마음에 안 드는 거 고쳐. 오케이, 그러면은 넘어갈게. 어 맞아, 지금 그 음으로 딱 정확하게 좌. 어 오케이. 한다고 해줘. 이거다 두준아, 들어볼게. 거울에 비친 우리가 흐려지고 어느새 너 사라지네. 어 네 이렇게 할게. 깔끔하게 딱 끝내줘. 네. 네. 어 그렇게. 어느새 넌 사라진대. 오케이, 고생했어. 고생했습니다. 감사합니다. 자, 우리 이광 씨가 작사 작곡한 밤한계. 이번 앨범 첫 녹음이었어요. 첫 녹음의 첫 파트여서 이제 정신이 없네요. 어쨌든 무사히 안 다치고 마무리를 했고 앞으로 네 기대 많이 해주세요. 안녕. 안녕 유수범. 하이. 유수범 그냥 알아서 하면 돼. 시간이 가도 난 안 돼 너의. 어 그냥 거기는 비브라토 없이 쭉. 아 오케이. 오케이. 소희미해지는 너의 밤한계 짙은 뿌연 내 맘속에. 좋은데? 짙은이랑 뿌연이 짙은 뿌연이라는 그 단어 자체가 갖고 있는 의미처럼 조금 더 차한 느낌이 더 있었으면 하는 욕심? 오케이 해볼게. 어? 밤한계 짙은 뿌연 내 맘속. 이거다. 매 에로야? 네. 여전히 너를 찾아 헤매. 속에 왜 점점 멀어져가. 약간 감정이 딱 쏟아지는 것 같은 그런 느낌으로 더 신성으로 하기에는 하면 너무 가성으로 했을 그거를 뭔가 좀 가성으로 더 세게 불러볼게. 그런 식으로 해야 될 것 같아. 왜 점점 멀어져가. 고맙습니다. 예스. 손을 놓지 못해 아직. 요거는 좀 아쉽죠. 모텔을 그러면은 비브라토 안 넣고 그냥 깔끔하게 딱 던지는 느낌으로? 네, 해볼게요. 한번 해볼게. 손을 놓지 못해 아직도. 지금 거? 시간이 가도 난 안 돼 내 기억 속에. 좋은데. 시간이 가도 난 안 돼. 약간 이렇게 쭉 그냥 스무스하게 이어지는 게 더 이쁠 것 같거든. 뭐 이렇게 크레센도 이런 거 주지 말고. 오케이 오케이. 시간이 가도 난 안 돼 내 기억 속에서 희미해지는 너의. 너의 그냥 없어지는 게 나을 것 같아. 너의 아 오케이. 희미해지는 너의 손을. 이건 맞지요? 후후후 네 번째 건 모르겠어요. 세 번째까지만 일단 할까요? 그렇게 하고 이걸 어떤 느낌으로 갈까요? 그냥 노래처럼? 예? 약간 이런 식으로 해줘야 될 것 같아. 예? 저희 멤버들도 그렇고 회사 직원분들도 되게 좋아해줬던 곡입니다. 그래서 처음 이렇게 스타트를 끊어서 녹음을 하고 있는데 열심히 최선을 다해서 유저님 위로 걷어보도록 하겠습니다. 화이팅. 다시 사랑한다고 해줘 왜 계속 낯설게 해. 이 모든 게 거치길 원해. 시간이 가 네. 이 모든 게 거치길 달도
이 모든 게 거치길 원해. 시간이 좋은데요? 원해. 그냥 바로 더 샤하게 할까 아니면? 취한다. 거울에 비친 우리가 흐려지고. 괜찮나요? 비친이 약간 너무 비가 너무 긴 것 같아서 한 번만 더 해볼게요. 네, 네. 거울에 비친 우리가 흐려지고. 이건 것 같아요. 어느새 넌 사라지네. 와우. 좋습니다. 가을에 비친 밤안개 밤안개다 어느새 눈 사라지네. 아아 우리 함께 듣던 그 멜로디 우리 함께 듣던 그 멜로디 속에 우리 함 아 여기 올라가는구나. 멜로디 이 속에 우리 함께 듣던 그 멜로디 속에 그 멜에 밴딩이 좀 있으면 좋을 것 같긴 하거든. 우리 함께 듣던 그 멜로디 속에 멜로디 속에 네 해볼게요. 우리 함께 듣던 그 멜로디 속에 그러면 떠올리고가 떠 하고 조금 떨어져도 되나요? 너를 떠올리고 너를 떠올리고 해볼게요. 약간 이런 느낌으로 네 너를 떠올리고 오 이거다. 여전히 선명해. 요소가 느낌은 좋은데 이이 이 뉘앙스 그대로 조금만 공기 섞어서 샤하게 좀 더 이쁠 것 같아. 아잉? 나? 선명해 선명해 어 그 선명해 에이 부분을 선명해 어어 어. 선명해 이건 것 같은데. 오 어, 너무 좋은데? 깨지 않도록 깨지 않도록 에너지가 좀 쭉 가다가 딱 끊기는 느낌이 멋있을 것 같아. 오케이. 깨지 않도록 오케이. 네. 깨지 않도록 다 된 것 같습니다. 뿜! 감사합니다. 화이팅! 예! 후! 손동훈 화이팅! 아! 노래 왕자! 와우! 점점 맺힐까 다 잊을 거라고 잊을 거라고 다 잊을 거라고 어 약간 조금 더 그런 쭉쭉쭉 앞으로 뻗는 느낌. 점점 맺힐까 다 잊을 거라고 오 좋아 좋아 이거, 이거 좋은데요? 배 하나 둘 셋 듣고 들어가는 거야. 하나 둘 셋 매일 매일 상상해 날 보던 네 모습을 내 일을 일을 짧게 밴딩 없이 땡겨 매일 상상해 좋았을지도 매일 상상해 괜찮은 것 같은데 너무 좋다. 잘해요. 너무 좋다. 이게 너무 좋은데? 널 더 기억하고 싶어 지우고 싶지 않아. 느낌은 나쁘지 않거든. 근데 싶어가 조금 널 깨물어주고 싶어. 그래, 저 지금 계속 그거 생각나. 그렇지. 널 더 기억하고 싶어. 지우고 싶어. 어, 이거 좀 괜찮았던 것 같아. 너는 어때? 이런 마무리? 오히려 이런 게 나을 수도 있을 그치? 것 같은 느낌. 예. 동훈아. 예. 넌 충분히 잘했다고 봐. 더 이상 욕심은 안 부려도 돼. 예, 갈게요, 형. 너에게 돌아가 아무리 애써도 난 갇혀 아무리 하고 안 끊어져야 될 것 같아요. 애써도까지 아무리 애써도 오케이, 오케이. 아무리 애써도 오케이. 네네네 돌아가 아무리 애써도 난 갇혀버린 듯해 과거 속에 어, 그 버린 듯해 과거 속에가 완전 포인트거든. 애써도 난 갇혀버린 듯해 과거 속에 오 이거다. And I wanna replay 꿈에서 날 부르던 네 목소리가
또다시 들리고. 어, 너무 좋아요. 내 생각에는 그냥 뭐 소리를 갖고 가는 것보다 그냥 너 샤하게 하는 거 있잖아. And I wanna be free. 어, 어, 그게 더 나. 전날 부르던 네 목소리가. 어, 그게 훨씬 나. 이렇게 볼게요. And I wanna be free. 부르던 네 목소리가 또다시 들리고. 규준아, 응. 이거 똑같은 건데 얘만 응. 너가 녹음한 거보다 여리게 좀 할게. 그 맨 마지막 말하는 거야? 난 또다시 꿈속으로 끝났어. 네, 고생하셨습니다. 오늘은 파트가 많아서 어려울 것 같습니다. 아, 그래도 오늘 한 45분 아, 예상해 보고요. 플레이, 아, 오늘 밤 녹음실에서 열심히 녹음 플레이 해보도록 하겠습니다. 아마 늦어지고 말았네. 이길 수 없는 사랑이란 게임. 영원할 거라고 믿었는데. Oh, why? 의미 없게. 의미 없게도 게임처럼 이렇게 아예 힘을 탁 풀고 해야 돼. 영원할 거라고 믿었는데. Oh, why? 의미 없게. 어, 전체적으로 너무 좋아. 의미 없기에는 너무 좋은 것 같은데 어. 몇 번만 더 조금 익숙해지면 더 잘 나올 것 같아요. 이길 수 없는 사랑이란 게임. 너무 의미 없이 들어가나? 근데 이게 반전이 되려면 두준이가 막 달려주니까 제가 이렇게 해도 나쁘진 않을 것 같긴 하고. 의미 없게. 아, 조금 떨어뜨려서 오와이랑 오케이. 오와이 의미 없게 없게. 너에게 돌아오는 아. 널 더 보내기 싫었던 잠깐이라도 좋아 너와 어디든 날아갈게. 오 마이 갓. 끝인가요? 끝인가요? 한 시간 걸렸나? 얼마 걸려주죠? 예! 이런저런 얘기로 좋았던 날들 그대로. 두준아, 지금 얘기로랑 그대로가 똑같은데 음정은 지금 로가 좀 긴 느낌이고 툭 좀 던지는 느낌으로 가면 좋을 것 같아. 오케이. 이런저런 얘기로 좋았던 날들 그대로. 유해 유해 유해나 약간 이런 느낌으로. 유해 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 어, 약간 유해 그런 느낌이 더 나을 것 같아. 해볼게요 계속. 유해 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 나이 wanna party all night. 출구 올짜를 살짝 찍어주세요. 찍었어요? 네. wanna party all night. 그대로 run 한 번 더. 이 뒤쪽에 런런이 조금 더 힘이 있거든 두준아. 그대로 run. 어, 어, 어. 아, 오케이 오케이. 그런 느낌으로. 그대로 run 그대로 run 한 번 더 run stay. 색깔은 좀 달라도 서로 가득히 채워줘. 서로 가득히 채워줘. 그 리듬을 잘 타주면 딱 멋있게 나올 것 같은데. 색깔은 좀 달라도 서로 가득히 채워줘. Run, stay. 고생하셨습니다. 글쎄요, 저는 지금 너무 추우니까 막 겨울에 지금 막 야외 촬영하고 그래서 너무 추워서 저는 따뜻한 동남아에 꼭 가고 싶습니다. 안녕. Stay where you are. 아유, 발음이 너무 어려워. 동훈이랑 바꿀까? Stay here right now. Stay here. Stay here right now가 훨씬 편한데. 밤하늘의 별들도 잠드는 시간. 가사가 조금 예쁜 소리 예, 얘기잖아. 응? 그래서 그 느낌만 잘 살려주면 좋을 것 같아. 조금 오케이. 라이트해도 될 것 같아. 어. 아, 조금 여리게요? 네, 해보겠습니다. 밤하늘의 별들도 잠드는 시간 시시간. 네, 살짝 밴딩 있어요. 네. 밤하늘의 별들도 잠드는 시간 뭐든 태워버려 그냥 네가만 먹은 대로.
뭐든 태워버려 약간 그런 뉘앙스 있잖아. 줬다 뺐다 줬다 뺐다 하는 그런 그런 느낌을 해볼게. 주면 좋을 것 같아. 아이. 뭐든 태워버려 그냥 네가 맘 먹은 대로. 오 그거다. Please don't leave me crazy. 제발 stay where you are. You and me we playing. 지금 가고 싶은 곳은 산을 가고 싶었습니다. 산. 산을 가고 싶고 잘했는데? 가사지에는 보통 무엇을 체크하나요? 제가 노래 부르면서 호흡을 하거나 아니면 음정이 바뀌거나 이런 거를 적습니다. 여기까지. 출구 없는 우리 추억에 non-stop. 약간 송보다는 좀 랩 같은 느낌. 왜냐면 거기가 추억 없는 노래 추억에 높은 음은 아니니까 약간 좀 더 리듬감을 좀 더 생각하면서 가면 좋을 것 같아. 추억 없는 우리 추억에 non-stop. Just stay with, just stay with, just stay with me now. Just stay with me now. 네. With me. 약간 밑이란 느낌으로. Just stay with me now. Please stop. 다 던져버려 stay right now. 그냥 그렇게 이렇게 쭉 이어서 한번 가보자. 예. 너는 노래의 왕자이기 때문이야. 예. 다 던져버려 stay right now. 야 되겠다. 네? 역시 원래 멜로디가 다 던져버려 stay right now. 그토록 바래왔던 I like I want 이 순간이 영원하길. 저는 정상에 서면 야호 라고 외치고 싶습니다. 죄송합니다. 저는 정상에 선 순간에도 그 자리가 정상이라고 생각하지 않기 때문에 정상의 순간에서 야호를 외치고 그 다음 또 정상을 노려보겠습니다. 아, 돌리브라는 곡 아주 또 신나고 막 이렇게 밝은 곡인데 너무 높아요. 그래서 저는 이 노래를 부르며 이 신나는 노래를 부르며 저는 속으로 울었답니다. 아무튼 오늘 녹음 잘 무사히 끝났고요. 저는 또 내일이네요. 내일 또 새로운 모습으로 찾아뵙겠습니다. 안녕. Good timing, hello my friends. One shot to turn on late. 힘을 더 줄까요? 네. 조금만 더 줄까요? 네. Good timing, hello my friends. One shot to turn on late. Good timing, hello my friends. One shot to turn on late. Listen up, yeah. Feeling good, yeah. 우리 느낌대로 until tomorrow. 아니면 Listen up, yeah. 약간 좀 더 센톤으로 해야 되나? Okay. Listen up, yeah. Feeling good, yeah. 우리 느낌대로 until tomorrow. 뭐가 나아요? 지금 앞에 두 줄 느낌도 너무 좋아. 우리 느낌대로 until tomorrow. You and me we playing. Stay you and me we playing. 예! 감사합니다! 와우! 아 개인적으로 많이 좋아하는 노래입니다. 아, 정말 들으면 저희가 약간 콘서트장에서 우리 라이트 분들과 함께 신나게 울 수 있으면 어떨까? 하이라이트와 라이트가 콘서트장에서 떼창을 한다면 이 곡으로 하면 정말 서로가 약간 신나면서 즐거울 수 있겠구나라고 생각하면서 이제 만든 곡인데 저는 앞으로도 더 올라갈 수 있을 거라 생각합니다. 우리 하이라이트, 라이트와 함께 정상의 순간까지 함께 할 수 있었으면 좋겠고요. 그때까지 저희를 돌립 떠나지 마시고 항상 함께 할 수 있었으면 좋겠습니다. 돌리브 많은 사랑 부탁드리겠습니다. 파이팅! 안녕!